화목난로를 더 오래, 더 뜨겁게 쓰는 비밀 지금부터 알려드릴게요. 장작 한 묶음으로 밤새도록이요? 네, 가능합니다. 태우는 방식을 살짝 바꾸면 되거든요. 보통 이렇게 장작을 옆으로 넣으시죠? 이러면 장작이 한 번에 확 타버립니다. 그래서 나온 게 바로 시가 번 방식입니다. 시가처럼 한쪽부터 천천히 타게 만드는 거죠. 핵심은 간단해요. 장작을 옆이 아니라 난로 문에서 뒤쪽을 향하게 넣는 겁니다. 차이가 보이시죠? 시가번은 불이 천천히 이동하면서 열을 길고 안정적으로 내줍니다. 이러면 연소 시간이 무려 8시간 이상으로 늘어납니다. 밤새도록 따뜻한 거죠. 장점도 많습니다. 열이 일정하고 연기도 적고요. 장작이 앞으로 굴러떨어질 위험도 없죠. 보시는 것처럼 시가번은 특히 한겨울, 밤새도록 불을 피워야 할 때 아주 유용합니다. 자, 그럼 시가번은 어떻게 시작할까요? 바로 거꾸로 불 피우기가 핵심입니다. 아래에 큰 장작부터 쌓고 맨 위에 잔가지를 올려서 불을 붙이는 방식이죠. 이렇게 하면 불이 아래로 타면서 연기까지 태우니까 효율이 극대화됩니다. 나중에 장작을 추가할 때는요, 뒤쪽 숯을 앞으로 끌어와서 불씨로 쓰세요. 기억하세요. 불은 앞에서 뒤로, 열기는 오래도록. 이 원리 하나면 충분합니다. 이것만으로도 난로를 훨씬 더 효율적이고 안전하게 사용할 수 있습니다. 여러분의 난로는 지금 제 성능을 다하고 있을까요? 오늘 배운 방법으로 확인해 보세요.